हेलो एवरीवन, वेलकम बैक टू आवर चेनेल मिहिरी माँ। की खबर आपनलोकर? आशा करूँ आपनलोकर खबर भाल, आमार खबर भाल। तो आज हैछे 31 डिसेम्बर। 31 डिसेम्बर बोली आमी की करूँ देखाम आज आपनलोकक। तो नाजानो की करूँ एतियालेके, आमियो नाजानो कारण इवेंटत जाबलगिया आछे प्लस एलाउ बहुत हैछे। तो साओ की करूँ एतियालेके एको डिसिजन नाइ लुआ। ब्लगटो हेखलके साबो आपनलोके गम पाबो जाबो गइछु ने नाइ। आरो एतियालेके जदि मोक इन्स्टाग्रामत फलो नाइ करा, इन्स्टाग्रामर इयाते मय आईडी टु मेन्शन करिछु, इन्स्टाग्रामत फलो करि लबो। बोलक स्टार्ट करू आजिर ब्लगटो। तो आजि 31 डिसेम्बर बुलि आमि निरामिष खाबो धरिछु दुपरिया, कारण पनीर एक पेकेट आनिछिलो हिदिना, बहुत दिन पनीर खोवा नाइ बुलि। तो मिहिरे पनीर बनाइछे एकदम मटर पनीर, देखिए जिबार पानी टुपटुपाइ पड़िछे সচাকে। আর এইফালে মিহিরর পরাঠা মই বনাইছো ঘরত, আর এইফালে হইছে পাপড়, আর এইফালে ভাত, ভাতত তিতা কেরেলা আর আলু, তার মানে এখন হইছে মূর কাহি দেই। আর এইফালে ভাত রেডি, আর মিহিরে মই বনো আচার না খায়, তার মানে স্পেশাল এইটো আচার হয় প্রবীণ, তো হি মিক্স মিক্স এইটো আচার আছে, এইটো এতিয়া আমি খাম। বেজ আজিকালি মিহিরে মানে কুকিংত বহুত এক্সপার্ট হৈ যোৱা কাৰণে, মই আলুৰ চব্জি বনাম বুলি কৈছিলোঁ, সি আগতে চিঞৰি পিনে মানে আলুৰ চব্জি নাখায় বুলি। আজি স্পেচিয়েল ন 31 ডিচেম্বৰ, আৰু পনীৰ খাব। তো মইতো ভালেই পালোঁ, বনাব নালাগিল, চাৰ্জাৰ উচিত ৰাখিম ঠিক আছে। তো এতিয়া আমি দুজনে খাই লওঁ বাৰু, আপোনালোকৰ হ'লে চাগে খোৱা লোৱা। তো গাইজ দেখিছে বিছনাত লাং খাই পৰি আছো। तो आज 31 है, गिल्ट क्लब का क्यों गिल्ट था क्या उसका नाम? यस। और एक का नाम क्या था? कल्टेरा। कल्टेरा तो माने दुई तीन ता क्लब और इवेंट्स, टिकट प्लस फूड प्लस ड्रिंक्स सब माने फ्री ते पाई उठियो आमी दुई एला हट मरिजा दुजन मानु खोरर बिसनत पोरि लांखा एफाले साइएसो नेटफ्लिक्स। तो एया चलिसे आमार 31। একচুয়ালি কি হৈছে, এইবাৰ পুনেত অকণমান ঠাণ্ডা পৰিছে যেন লাগিছে, তো ঠাণ্ডাতে ওলাই যাব একেবাৰে এলাহ লাগিছে। তো ভাবিছোঁ অনলাইন খানা অৰ্ডাৰ কৰি দিম। এতিয়া এটা নেটফ্লিক্সত ছিৰিজ ষ্টাৰ্ট কৰি দিছোঁ, সেইটো কণ্টিনিউ কৰোঁ। কিছকে প্ৰফাইল মে হ' বই প্ৰফাইল দিছে ফিৰ ভি ও বলুন কিউ আৰে 31 তে ইছলে আৰে কিয়? তো ঘৰতে দুইজনে মানে খোৱা লোৱা সব মানে কৰিম বুলি ভাবিছোঁ। আইচক্ৰীম অৰ্ডাৰ দি দিম, তো আইচক্ৰীম খানা সব অৰ্ডাৰ দি দিম। ঘৰতে খাম আৰু ঘৰতে শুম আৰু ঘৰতে নেটফ্লিক্স চাম, এইটোৱে হৈছে আমাৰ 31 প্লেনিং। আপোনালোকৰ কেনেকুৱা জনা হৈছে জনাব, চাম বাৰু সবৰে ব্লগবিলাক অসমত কোনে কেনেকৈ চেলিব্ৰেট কৰিছে। আজি আমাৰ এলে হোৱা 31 হয় এইটো, কুছ বোল নাই তো বোলো, আপনি বোলো, লো বোল লো সবকো, ক্যা ক্যা বোল দে উসকো, মিহিৰক যোৱা কালি সুধি আছিলো সি কেতিয়াবা নিউ ইয়াৰ ৰিজলিউচন ৰাখিছে নে নাই, তো সিও মোৰ নিচিনা একে একো ৰিজলিউচন নাই, যিটো কৰিব লাগে আজিয়ে কৰিব লাগিব, নকৰিলে নাই। আৰু সেইটোৱে মানে আৰু মেইন ৰিজলিউচন হয় আমি দুজনৰ, কৰিলে কৰিম নকৰিলে নাই, কেনচেল। আহি পালে আমাৰ খানা, তো খানাত আমি অৰ্ডাৰ দিলোঁ মানে টংগ্ৰী কাবাব। আমি টংগ্ৰী কাবাব কেতিয়াও ট্ৰাই কৰা নাছিলোঁ, তো ভাবিলোঁ আজি কিবা অলপ বেলেগে ট্ৰাই কৰোঁ। আৰু আমাৰ ফেভৰেট বিৰিয়ানি, বিৰিয়ানি খাই দুজনে ভাল পাওঁ, সেইকাৰণে এইটোৱে অৰ্ডাৰ দিলোঁ। আৰু তাৰে লগত গ্ৰীণ কালাৰ চাটনিটো চাওকচোন কেনেকুৱা গ্ৰীণ দেখা হৈছে, মই এনেকুৱা কালাৰ দিলে বহুতেই বেয়া পাওঁ। তো গাইজ খানাৰ পিছত আমাৰ আজি ডেজাৰ্টত মোৰ ফেভৰেট হয় বাস্কিন ৰবিন্স, মিহিৰৰ আমুল ফেভৰেট হয়, কাৰণ বাস্কিন ৰবিন্সটো অলপ কষ্টলি হয় সেইকাৰণে। তো আমুলটো মানে গুজৰাটৰ ব্ৰেণ্ড হয় ন, সেইকাৰণে সৰুৰ পৰা সেইটো খাই খাই ভাগ। আৰু এইটো মোৰ ফেভৰেট হয় বাস্কিন ৰবিন্স, যেতিয়া গুৱাহাটীত থকা ষ্টাৰ্ট কৰিছিলোঁ তেতিয়াৰ পৰা ফেভৰেট হয়। বাস্কিন ৰবিন্স বক্সা খায়, বক্সা ডিষ্ট্ৰিক্টৰ বাস্কিন ৰবিন্স। তো আমি সৰুৰ পৰা গাঁৱত থকা মানুহ, জোৰ লগাও দেখ না উৰ না যায়, কিয় হে আন্দাৰ দেখা কি কে চিজ হে কেৱ হে এসা হতে ইসমে কিউ ভৰ দিয়া হে উসনে দো অলগ অলগ দে দিয়া কে আপকো তো পা মে তবি জো সু দো মঙ্গানে মানে তিন দপে কিউ আরে ওয়েস্ট কর দেতে ইতনা কস্টলি সামান ইসলি ও ইয়ে সব সামান না উধর খানে মে মজা আতা হে না
मेरा तो खोलना भी बाकी है, खोल लो। और मोर कारने मई दिसो एतु ऑर्डर। आपको प्लेट लेना पड़ेगा। हाँ, मेरे को प्लेट के साथ ही खाना पड़ेगा। हाँ, ये एक ढक्कन दे दो ना, कौन गंदा करते हैं बर्तन, निकाल दो आप। तो मोर तो इसे एतु एतु माने एबार खानो किमान वेस्ट होसे साक भितरत जाबोले एला होले ने कय होय ओखाने की क्या है डिजाइन है एडिबल है, पूरा एडिबल। तो एतु मोर कप होय एडिबल कप, तो गोटे खाब लगे कसे पाते सब खाब लगे और भांगी सिंगे इसे नेक्स्ट टाइम से उधर जाके खाएंगे मिहिर, इतना सारा वेस्ट हो गया, अभी अच्छा नहीं लग रहा मन। तो ये तो डिजर्ट आज हमार ये सब बन गया, आपको मिक्स करना पड़ेगा क्या, एक के ऊपर एक इसके ऊपर इसके खाना ऐसे थपलत करके डाल दो उसके ऊपर और खा जा। उल्टा कर दूंगी इसको। हाँ, उधर डाल लो, अबे मारो उसको नीचे से, गिरा कि नहीं? नहीं गिरा, नहीं गिरा। क्या बात कर रहे हो, आया आया आया, देखना वेस्ट ना हो। सात लो अभी कटोरे को, इतना महंगा है बास्किन रॉबिन्स। तो गाइस खाई लो, तो कामी दुटा है हमारे डिजर्ट, आप तो जाने को आलसी होने से ऐसे खाना पड़ेगा आपको। हैप्पी न्यू ईयर एवरीवन, से पटाखे फूट रहे। गाइज आई होप अपना ब्लग तो चाहे भल लगिले, आज ब्लग तो इते शेष करलो, लग पा अहकाली नतुन बस लिने। तो आज कारण गुड नाइट, बाय बाय।